이건 그냥 고창인가 보지? 이렇게 꺾이는 게 아니고 이게 딱 직선으로 바로 올라갔습니다. 참나무가 세상에 저 신문지를 저렇게 해서 불이 붙나 보지? 이제 그래야 신문지로 신문지 7장을 말아서 붙이시는데 이렇게 해서 신문지 7장에 불이 안 붙으면 젖은 나무예요. 아, 나무가? 예. 그러면 이제 화력도 없고 그렇지, 끓이 나고. 끓음도 많이 나오고. 우리가 처음에 저기 나무 보이라를 했는데 우리 집 나무는 이걸 참나무를 해야 돼. 하여튼 무슨 나무고 젖으면은 네. 그냥 연기만 나는 네, 거야. 맞습니다. 불결이 없어. 예, 근데 그래서- 이 마른 나무는 아주 깨끗하게 네, 연기도 맞습니다. 빠지고 예, 그래서- 아주 참나무가 불 때는 된 이거예요. 예, 잘 마른 참나무를 최소한 내년에 드실 거는 올해 좀 한 1년 그렇죠. 이렇게 저장해놔요. 1년 정도는 저장해놓고 항상 말고 비 맞추지 마시고. 그렇지. 비 맞으면 나무도 네. 열이 없어. 예. 그래서 저렇게 불이 안 붙으면 젖은 나무예요. 신문지 6장 넣어보면 딱 그 나무가 말랐는지 젖었는지 알 수 있거든요. 같은 이렇게 물건이라도 그게 관리하고 안 하고 그게 많이 달려있을 거야. 안 거고. 나무 중에 참나무 외에는 뭐 더 볼 거 없어. 저게 따뜻한 것도 오래가고. 그 나무 누가 한차 해갖고 온다 그랬는데 그걸 잘 됐구먼. 이 밑에서 이 공기가 이렇게 해서 네, 바람이 들어가죠. 아휴, 하여튼 옛날 사람 이런 것도 못 보고 참 억울하게 다들 또 아이고, 아이고 참 보리밥만 더 잡숫고 우리 아버지 때도 아버지 친정아버지는 그 전에 잘 살아서 이렇게 보리밥은 안 잡숫는데 하여튼 뭐했어 그때 보리밥만 그냥 먹던